나도 저도 할 말 했나봐요. 어? 태범이 진짜 놀랐어. 이렇게 보니까 너무 좋다. 단 한 번에 스칠 외도 내 눈빛이 말을 하죠. 바람처럼 스쳐가는 인연이 아니길 바래요. 아... 진짜 좀 이름만 해도 진짜 답답했는데. 태범이 지금 못 컸겠어. 이야... 그대라는 사람을 만나고 멈춰버린 내가 숨 속에 단 하나의 사랑 이렇게 보니까 너무 좋다. 드라마 같아. 그대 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 한글자막 by 한효정